ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាអរិយក៏មិនយល់ទាស់ទេហើយបើសិនណាជាមិនយល់ទាស់ទេក៏សូមមានប្រតិរតិកាមកហើយបើយល់ទាស់ក៏សូមមានប្រតិរតិកាមកសូមអរិទ្ធនីសកវចនាងអហង្សត្វាបានលឺនៅប្រសោសៀងគ្នាងពវាចាហើយញាតិញោមបាច់ចាំសួរសំណូមពរធ្វើអីបើដូចជាចាប់បខំទៅហើយបើតាមស្ដាប់ការរៀបរាប់តាំងងារមកនេះព្រមមិនព្រមអីចាប់បខំណាហើយចាប់បខំហើយសួរទៀតឥឡូវព្រមទទួលហើយមិនព្រមអញ្ចឹងបើគេចូលនឹងពាក់ខ្សែទៀនជាប់ទៅហើយមានតែទាំងអស់គ្នាខ្ញុំកណានមិនជាបញ្ហាទេអារឿងទទួលហ្នឹងតែបញ្ហាថងតារឿងវាមិនចេះឯណោះទៅវិញអាកន្លែងដែលឆ្លើយមិនរួចហ្នឹងបានតែមានបញ្ហាព្រោះគាត់ថាអនុថាមិនបញ្ហាទេហើយបើចាស់ពីដើមចូលចិត្តឲ្យអ្នកចាស់សួរអ្នកក្មេងអ្នកចេះសួរអ្នកល្ងង់តែបើតាមខ្ញុំកណានចង់ទៅឲ្យអ្នកល្ងង់ហ្នឹងសួរអ្នកចេះខ្ញុំកណានហ្នឹងចេះបន្តិចបន្តួចគួរតែអ្នកសួរប្រគុណម្ចាស់ហើយដល់ប្រគុណម្ចាស់ចេះច្រើនជាងគ្រាន់តែចំណេះអ្នកសួរនឹងវាលើសអ្នកឆ្លើយបាត់ទៅហើយអញ្ចឹងសួរឲ្យតតតមកសួរឲ្យឆ្លើយរួចឆ្លើយភ្លាមសួរឲ្យតតពីព្រោះ 84,000 ចាប់ម្ដងដែរចាប់តណេះនៅតណោះចាប់តណោះនៅតណេះកណាចាប់ខាងត្បូងនិគុណម្ចាស់សួរចំខាងជើងស្ងួតចាប់ខាងកើតប្រដាយប្រគុណសួរចំខាងលិចស្ងាត់ឆ្លើយមិនត្រូវទេអញ្ចឹងហើយខ្ញុំបករណាមណាច់ថាមកហើយក៏ទទួលដែរបើតែបដាជាប្រគន់និមន្តសួរចោះសួរមករៃកាន់តែសួរតែកលែងខ្ញុំកណាចេះបានហើយតែសួរខុសកលែងចេះខ្ញុំកណាឆ្លើយបានទេហើយបើតាមមើលទៅថ្ងៃហ្នឹងអង្គុយញាក់តែភ្នែកខ្ញុំបានអាត្មាហ្នឹងមុខក្រៀមតែខ្ញុំមិនកើតទេនឹកឃើញថាប្រកបជាទៅរៀបញាតខ្ញុំក៏ដូចជាប្រគន់ប្រគន់ម្ចាស់ដែរខ្ញុំកណាឆ្លើយបានចំណេះបន្តិចបន្តួចតែតាមកម្មវិធីបន់ទៅទៀតតែខុសពីកម្មវិធីបន់ច្រើនតែឆ្លើយមិនរួចអញ្ចឹងបំណាច់ថានឹងទទួលហើយក៏សូមសំណូមពរទៅប្រគុណម្ចាស់វិញបើសិនជាខ្ញុំកណាឆ្លើយទៅខុសជួយកែតម្រូវឃើញលោកវាផ្លិចវាផ្លាំងផ្លត់ហើយបើសិនជាវាវិចវាជាកោតផ្លត់ខុសផ្លូវយល់មិនត្រឹមត្រូវទេមេត្តាប្រគុណម្ចាស់នឹងឯងជួយបំពេញជួយកថាឲ្យគ្រប់ពីព្រោះខ្ញុំបកករណាជាពូចតកប្រឡោកទៅនឹងលាស់ថ្មីក្មេងវ័យខ្ចីសេចក្តីពុំតាន់ដាត់ដោយយល់ការងាររយៈជ្រៅអត្តន័យបឋមទេហើយប្រគុនម្ចាស់មានបាតាភ្នោះបួសយឺនយូរធរនឹងចាស់ក៏មានសទៀលក៏មានទុំក៏មានថ្ងៃហ្នឹងចាក់សោបច្ចេញឃ្លាំងធរមកចែកយាយតាចោះឯខ្ញុំបករណាហ្នឹងចេះបន្តិចបន្តួចគ្រាន់បានរៀនសូត្រតាមសំណុំពរទី3ចេះសពេចសពិលឬក៏ចេះនិស័យច្បាស់ឬក៏មិនចេះត្មងហ្នឹងក៏ឆ្លើយដែរប៉ាន់តែឆ្លើយថាអត់ចេះទេហើយបើហ៊ានតែសួរមកខ្ញុំកណាឆ្លើយមិនរួចទេអាហ្នឹងខ្ញុំកណាសុំសួរត្រឡប់ទៅវិញសំណងតោមានតណេះដោយប្រគុណម្ចាស់យល់ព្រមហើយប្រភេទទៅទាំងអស់គ្នាប៉ណ្ណញោមអាទេសគោវាមាន2តែថាវាយគោមួយឲ្យងាប់នៅគោមួយបាត់ប្របាក់អូនបន្តិចដោយអ្នកជិះម៉ូតូពីព្រៃវែងមកអញ្ចឹងកង់ពីរតែធ្លាយកង់មួយបាត់យ៉ាប់ហ៎អញ្ចឹងដោយប្រគុណម្ចាស់ចាក់ឲ្យខ្ញុំកណាដួលប្រៀបដូចតែថាគោអាទេសហ្នឹងវាថាបាក់ជើងម្ខាងហ៎ដំច្រាននៅមាន3ដំអញ្ចឹងដែរតែបែកម្ដំបាត់ទៅមិនយល់ក៏ពុកជាងហានខំឆាន់ទាំងអស់គ្នាខ្ញុំកណាប្រគេនតណេះដល់កញ្ញាប្រគុណម្ចាស់យល់ព្រមអនុគ្រោះហើយនឹងអាចសម្ដែងបានសូមនិមន្តជ្រាបសាធុបបៃហើយចម្លើយអ្នកឆ្លើយរៀបរាប់អំពីការយល់ព្រមជាព្រះអនុថែមានញោមជាពុតបាយស័តអនុថែបានត្អូញត្អែដល់ហើយអំបានមិញក្រំតែចេញឆាកដបងឡើយថាអនុថែនឹងល្ងងមិនសូវចេះមិនសូវឆ្លាតចេះតិចហើយបើដឹងតែខ្លួនឯងចេះតិចអញ្ចឹងដើរទេសនាទៅអីអនុថែគេមកអនុថែមកគេយល់ថាអនុថែនឹងចេះច្រើនជាងគេចុះបើចេះតិចជាងអ្នកស្ដាប់ទៅទៀតនោះឲ្យមកទេធ្វើអីហើយអនុថែបានលើកឡើងទៀតថាបើសិនណាជាកន្លែងណាដែលអនុថែមិនចេះអនុថែនឹងសុំរៀនសូត្រផងណែអនុថែកន្លែងនឹងមិនមែនកន្លែងរៀនសូត្រទេណាកន្លែងហ្នឹងមិនមែនសាលារៀនទេកន្លែងយើងមកទេសនាដូច្នេះអនុថែចេះមិនចេះយ៉ាងណាអានឹងវិស៊ីសងលើសមត្ថភាពនឹងយីអូនអនុថែទេ
มานั่งเปียกทรายกับท่าประมาณเสยตักมนอาคุมประมาณเปียงเมาโน่ถ้าบ่เมาเสยตักมนอาคุมเชิญเปียงอันนั่งหุ่ยคลุนปั้นได้บ่เมานั่งอัดเมียนทรายกับท่าก็ขมิ้นเสยตักมนอาคุมก็ขมิ้นไงนั่งประหาอนุทัยนั่งประบาดได้ยังอนุทัยนั่งไงนี่เขี้ยวบ่กนากับท่าอนุทัยเมนมันใจเรียมไอ้เมนละงวงเต้บ่านุทัยละงวงกี้มันได้มวนกัดปีเปรย์เวงมาตาพมสมอนี่เด้อนุทัยปัจจิมนุฉลาดปัจจิมนุเจดังแมนเตนไอ้บัดตามดังในมาดมนั่งอนุทัยนั่งจีจึงกลางได้ในศอกนั่งคือพวกธนาทลอบลือระบายอนุทัยนั่งระบายนั่งแมนติกแมนติกศอกแมนติกพุ่มแมนติกใครต้นอนุทัยระบายเฉินนะไอ้ดาวแต่มาดาวไงในเธอเอาอันน่าจะเชื่ออับเชื่อที่อับเชื่ออนุทัยถัดอับเจริญไอ้จังดำไปไอ้สลบแต่นั่งคลุนไอ้ละใบเขี้ยวมากกว่านาไงนี่จังสะละบองปลายญาณุทัยนั่งติดไอ้ละบองปลายญาณุเมนพลอยท่อเมนพลอยไอ้ได้เตี้ยแต่ละบองปลายญาคือจังดังกับมรดวัปปะท่อละบานุทัยนั่งถ้าตาอนุทัยเมียนวิจิกุลแบบปัญญาจังดังไอ้ยังเดี๋ยวใช่ไหมเตี้ยจำลาวละบานุทัยนั่งปัจจิตรำเต้าตะมังจังยานุทัยนั่งปักไก่ตาสายเมนเตไอ้แล้วขี้ยมบอกกันนะจังดังเปี้ยเน่ละบองปลายญามวยเทียบจะมวยน่ะนุทายเปี้ยละบองปลายญานั้นขี้ยมบอกกันนะเคยเปี้ยปิดได้เนี่ยสก๊อตเนี่ยพรมนั้นไต่แต่ปลาได้น่ะนุทายเนี่ยสก๊อตเก่งเย่เจ้เอาไอ้ตาดอระดับปรางระดับนามวยนั้นได้ยื่นให้แต่ชมาระดับชมาดาโรยีนั้นกี่มันทาชมาดาโรยีดิเอาแต่เวียดายยุ่งจะให้ชมาดาเต้ดาเต้ยังงั้นน่ะนุทายก็ tới đó đó เนี่ยสอกเกทาชมาบาเต้ហើយវិគូបគ្នានឹងយើងរាល់ថ្ងៃហ្នឹងគេថាលោកគ្រូរងតម្រៃដើរទេរាល់ថ្ងៃហើយលោកគ្រូអង្គប្រជុំដើរទេរាល់តែថ្ងៃដើរតែឆ្មាបាទេគេដើររញីគេគេចុះដល់យើងដើរទេដើររអីដែរអនុថៃមើលមើលអនុថៃឆ្លោយត្រង់ហ្នឹងតិចមកមើលសមរតនីឋានទេឋានទេប្រគុណម្ចាស់បបិទ្ធិធេរៈដល់ចម្រើនសំលួរហ្នឹងមានក្នុងបៃដកណាញោមប្រគំម្ចាស់លើកឡើងខាងដើមថាបើខ្ញុំកណានឹងរងងមិនចេះដឹងអញ្ចឹងចាំបាច់មកទេសនាធ្វើអីខ្ញុំកណាសូមប្រគេនថាចេះតិចទេតាមតិចចេះប្រមាណទេតាមសមត្ថភាពអញ្ចឹងកាលពីមុនមកហ្នឹងចេះបន្តិចបន្តួចទទួលទេទៅតាមនោះទេបើនិយាយពីអ្នកធ្វើអាទេវិញពីដើមធ្វើអាទេសម្រៅគោពីរាំងដល់ទៅយកគោកជ្រៀងមកតឹងក្រែងវាកាលត្រែកអាឡាមើលលោកគ្រូហងតម្លៃដើរទេដើរកណ្ដាលធោះបើណាដល់លោកគ្រូអង្គប្រជុំដើរទេនឹងដើរដូចអីទេដល់ម្ចង់ក៏ខ្ញុំកណាមដឹងដែរបើទេនេះបើតាមមើលទៅភាសានឹងប្របាក់ដែរវាជាក្រៀមភាសាដែលធ្លាប់ហើយទៅហើយទេរបស់ឆ្មានោះមានន័យថាដើរត្រាច់ចោត្រាច់រង្គត់ចោះចោលផ្ទះសំបែងដេកតាមគុំឈើគុំត្រីរញីរអីទៅតែឆ្មាចាស់នៅប្រកបតែឆ្មាច្រើនតែដើរចោលផ្ទះអញ្ចឹងគេហៅដើរទេអាហ្នឹងនៃក្រៀមភាសាទេមានន័យផ្សេងមួយដែលទេរបស់ឆ្មានោះបានន័យថាវាដើរត្រាច់រង្គត់ចោលផ្ទះចោលសំបែងទៅរញីអញ្ចឹងឯទេរបស់ភិក្ខុសំនេះទេតនាភាសាបាលីមកពីទេតនាទេតនាហ្នឹងដល់តែយើងតែទេហ្នឹងតរតែអេទេនឹងសដាក់ណដាក់ព័ន្ធលក្ខៀទៀតបើឡើយថាទេសនាប្រែថាការសំដែងឬថាការសំដែងហ្នឹងពាក្យថាសំដែងហ្នឹងមិនមែននិយាយទេទៅគិតឲ្យអស់ទៅបើយើងនិយាយវាគ្រាន់តែនិយាយនិទានវានិទានប៉ុន្តែសំដែងគេធ្វើតួលងងគេធ្វើតួចេះដោយប្រគំម្ចាស់ហ្នឹងធ្វើតួជាអ្នកសួរអ្នកឆ្ងល់ហើយខ្ញុំកណានេះធ្វើតួជាអ្នកឆ្លើយអាហ្នឹងបើនិយាយពីរឿងទេសហ្នឹងខ្ញុំកណាថាអើប្រតង់និមន្តទេនិមន្តទេស្នាផ្សព្វផ្សាយទៅធោះហើយបើប៉ុន្តែថាបើប្រគុណម្ចាស់ដែលនិមន្តមកពីអង្គប្រជុំនឹងនិមន្តទេតាមបែបណានោះខ្ញុំកណាមដឹងទេសូមរតនានិមន្តជ្រាបសាធុតែម្ដងឯអនុថៃអត់តន់យកព្រោះឆ្លោយមិនតន់ត្រូវមិនតន់ចំកន្លែងនៃមហាថៃខ្ញុំចង់បានចង់ឲ្យឆ្លោយម្ដងទៀតដែរអនុថៃប៉ុន្តែវោថាទៅឲ្យឆ្លោយម្ដងទៀតអនុថៃនឹងវោកើតមុខយៈដាក់មហាថៃតាមពិតខ្ញុំមកណាមិនមែនដើរទេដូចឆ្មាទេខ្ញុំមកណាតតង្គុយបានទេពីព្រោះច្បាប់លោកសង្ឃវាមិនដើរណាដើរទេសនាទេអនុថាពេលដើរគេមិនដើរទេទេតតពេលអង្គុយដូចពេលហ្នឹងបានចាប់ផ្ដើមទេសនាតែហ្មងដូច្នេះមានន័យតែឆ្មាហើយនឹងយើងអ្នកដើរទេខុសគ្នាណាពាក្យខ្មែរគេថាលោកដើរទេហើយខ្ញុំមកណាតែងតែប្រកែកមួយគេថាអាត្មាពេលដែលដើរមិនដើរទេទេពេលតែអង្គុយបានទេអាយ៉ា
อจังเมียนในธาดาเต้หนึ่งกุยเต้ไปเข้าขณีไอจังเต้ชนะเวดาเต้เวดาเตยในเตยน้าเวอญีเหม็นบรรดาเยื่องเหม็นดาเต้นะเยื่องกุยเต้ไปเข้าไปชนะจังอนุท้ายจำลอยเมียนในดังจังเวไอในดานุท้ายเลิกลาวนั้นก็ตำเตยจำในแต่เลือปัญหาเพียซาคือเปียกปอนแต่หนึ่งเพียซาคือดูอนุท้ายบานเวปลายกายกลางมังบานมันอนุเตระมันเนี่ยอนุท้ายได้จำเริ่นกระตือระบองปรายญาในเชียงบุกนาเลือกลางนิกรันตายจิตเปี้ยขันกลางจิตเมนจิตพลังทออาสคาวินในเด็กการลางขนมกรรมวิธีบ่มนังเต้แต่กรันแต่งยังกรรมวิธีนี้เอาประพฤติเอาเยียดโยมจิตปล่อยสับนั่งเมียนเจ็ดริเรียในขนมกาสวรรค์ในปทอติสนาหนึ่งติดไอ้เล้าอนุเทระมันนี่อนุไทยได้จำรานไอ้เล้าเยียดโยมจิตปล่อยสับโลกบาลประพฤติกรรมวิธีบ่มในขนมตีนั้นกรุบในกุมกรุบในกอกรุบกระไรกับอ้อจิตใจแต่นอมคณีสลายบอลฟื้นบอลนะไอ้แล้วช่างบอกคนน่าจังดังเปี้ยถักบอลบอลนั่งเมียนในอย่างไม่เมียนใส่กระไรอย่างน่ะโจลานุไทยปัญญาเปี้ยนั่งเอาเงียบโยมจิตปัสสาวะบานสับพองมาเมื่อเนี่ยสมชายทันเตะบอกคนมาจักดอจงดังเปี้ยถักบอลเมียนในยางน่ะแต่ดาราสัวเรื่องบอมเรื่องไอ้จังเต้ขย่มกันนะไปโดยจะครอบบางเคืองสักตาคละแต่ตอนนั้นไปดาวแต่ย่อเปี้ยในเปี้ยนุ่มมาสัวขย่มกันนะนั่งไปเจอกับงอคนไอ้นึงกับไทม์เปี้ยได้ตอนเฮียนแต่สัญญาตาปกุลมาจ้าง้อเลยข่อยกุลดักกุมนอละมองงอมองมุ้ยงอตะเวงใบตะมองอ่ะเรื่องเปี้ยตัวขย่มกันนะตายข่อยเคืองเปี้ยงอข่อยเฉินนะตอนนั้นไล่คนมาจ้าสัวไปเรื่องบอมได้ยื่นยื่นไปอัดตะเลยระบอมนี่บอมนั่นคือสิกระไดละอเพื่อฟาขมาเยื่อเมียนในมวยถักปิ้งให้เพื่อฟาฟังสกัดนั่นคือท้าบอมแยกได้เตียงหายกัดถักบอมปลายถักปั้นเนี่ยตอนนั้นประกันมาจ้าจ้องดันที่อัดตันในกาจุ่มเรียกในกายในจัดเอาเดือดอาดโผพองจุ่มเรียกในสันดานจัดก็สันตานางสาวเทเตสันตานะสาวเทไตเตนุคือจุ่มเรียกในสันดานจัดระบบสักเอาเดือดอาดเอาเดือดโผพองสเพียแวะนูอ้ายแกหายทับปอนยางจีบบังสเพียแวะได้จุ่มเรียกายจุ่มเรียจัดเอาเวสอาสู้ถ้ากายจัดตะละไอ้เวตะละแต่ได้เครื่องใส่มองโดยไงนั่งถึงอาโลเพอโตสะโมหะสิก็ได้กำนันทำมันจ้องเธอบังเธอเปลี่ยนนั่งเหมือนในกลางในขนมจัดการกันขนมจัดนั่งจ้องเธอบังเธอเปลี่ยนอาตึกเวียนมาเลี้ยงจุ่มเรียอ้ออาสิก็ได้ประกันสิก็ได้ทนายทนายอารุก็สิก็ได้กำนันได้มันจ้องเธอบังไปจีตัวบ้าในเวสอาแต่นั่งแกหายทับบังเมื่อจีชั่วโมงนายอาเนี่ยซองบอนคือสิกระไดสกายสบายจัดนั่นคือตัวบอนได้กาอ้อเตยนายอาโลเพียโตซักคือตัวบอนให้เบยงยีติแกขนาดลูกประเทียงจีนระบอตับแดบโกนาบานให้อายสำราจีอาฮาจีไอบานกรุบยางแต่นั่งสัตว์จีนพอระบอบอนจีนในอัตนาระบอบอนนะขย่มปากกาอันนาบอสไลนั่งตอนฉบับรอประมาณเนี่ยเบยงยีติเตยสไลวิ่งขอนตั้มชัวเลยจังเบยประกันมาจ้าจ้องซักประกันมาจ้าเมตารอประธานตีสมนิมนต์จีบสาธุบอนเมียนในธาคาสำอาบกายวิจาจัดเอาสะอาดเฮ้ยเอาชมุทบอนบอนคือจิตสิกรัยละอ้อมาย่างบอนคือจิตท่อมาจิตมาย่างได้ยืนมันอาจมือเคืองแต่ยืนอาจฟื้นบ้านบอนคือกรรมแต่จิตสิกรัยเป็นจัดได้ยืนแต่ฟื้นปนหนึ่งโดยอนุทัยบานในริบรอบมาเฮ้ยไอ้ลักษณ์บุคคลนาจังดังถ้าเจ้าเตะได้การบอนในกะไรนาคลาอนุทัยสมสลาทานเตยประกันมาจ้าเตียได้การบ้นเลยกลายนาคลาไงนั้นเลยเตียในภูมิสมอไงเตียได้การบ้นส้มประกันมาจ้าในมณฑีสาธุปัจจิตรำตรายเตียนั้นปัจจิตเตียโลกีเนียทับประเดี๋ยวสมัยบ้นการบ้นในปีหนึ่งเมนเจ้าเนี่ยทวีบ้นกรุขณีนั้นตาเกจังบานเอาไว้ได้อนุทัยสำสลาทานเตยประกันมาจ้าเนี่ยทวีบ้นกรุขณีจังบานไออยู่เนี่ยดำจะเนี่ยดำแต่นั้นจองบานคลายก้าเนี่ยเทวร้ายจองบานซึ่งอาจจะเนี่ยเทวบังส้มชลอยประเด็นท่าเกี่ยจองบานบังนาองมาจ้าส้มมีมนตรีสาธุตอนเจอได้อนุทัยเนี่ยเทวบังเกี่ยจองบานบังแต่ได้ไอ้บังแพ้แต่สะอาดกายสะอาดวิจารสะอาดจัดจมูกกายวิจารนั่งเอาสะอาดเอาชมุดถักบังดาวแต่เทวบังจองบานบังแต่ได้อะไรมาหาทายขยมตอนยอดในมืดเนี่ยฟูบนจังบานเอาไว้ปัทนาไว้ไอ้ปิดประกอบอนุทัยสำสลับทานเตเทเรียบอปิดประกันมาจ้าเบจองดังทะเนี่ยฟูบนปัทนาไว้จองบานเอาไว้แข่งจะสู้เนี่ยมาจ้าบอลเนาะเจ้าขยมกันหน้าไม่ดัง
ใครเล่าไปสักเซียงถ้าเจ็ดคอยสมมือเมียนสอบสมบัติเลิกเกย์ดังเจ็ดคอยสมมือรูปสังหาสะอาดเลิกเกย์จังดังไอ้ขี้งมกระน้ำไม่ดังจัดเนี่ยมาจ้าบอนเมื่อจังนี้จองดังเรื่องท่านเนี่ยคือบอนต้องเล่นบอลน้องปัดหน้าไม่ต่อต่อสู้เนี่ยมาจ้าบอนก็ปั้นระดับละทักงมกระน้ำต่อว่าเชิญไต่ควายประกันมาจ้ามันทอนแต่ตัวเมาแต่ได้ติดจังสิกระไดปัดหน้าจองบานบอลนั่งเกิดเพื่อดามใบไอ้เบอร์สันจิตตามกึศอัดแต่ในกาเทือระบอมนุ่มนั้นตีมวยคือกิจวัตรการใบการตามตัวในตีจิตพุทธบารสัตได้เนียนวัดปฏิบัติกรุปตามแบบพุทธศาสนาตั้งปีโดนปีตาปีมาปีกองเมากิจวัตรใจจังตัวจูนเมตตาใบตาที่ถึงซ่อมบ้านคลุนเกย์จังกิจน้อมคณีวัตรนั้นการตามตัวเนียนต่อต่อคณีมาย่างอันกรุ๊ปเราแบบพุทธศาสนาพองต่ออัดบอลอัดปัจจัยบุญเล่นท่าประคุองประจุมประคุหงทำไมที่ปัญญาบุญประคุองประจุมบานนี่ประคุองหงทำไมนั้นมาท่าอัดปัจจัยบุญในบานนี่โยมตัวปัจจัยบุญแต่ยังหันบรรดาบาปก็เขมียนสุดตัวจิตโปก็เขมียนในองค์การแต่ยังเหมือนปอโยมแต่ว่าจังอันในครัวเราประคุณกับศาสนาไทยศาสนาตำรวจนี่จิตโก้บ่มน้องตีมวยไอตีปิ้งยี่ปีจิตโดนจิตตามากองระบายเยอะเมื่อก่อนรู้เรียนเมียนจิตวัดนั่งยืนจุนบายจุนตักจุนนุ่มจุนจุนในใจใต้กับปศาอาสบายปัจจัยเลยกะประกาศต่อได้ในก่อนในมือขึ้นหมดในจอมปงกอในช่อใดในตัวตัวการกัดเลือกหอบกัดเสียตาไหลเมื่อก่อนสลับบักใบใจทานตะโลคางเมื่อก่อนยืนมันดังเฉาะจิตจุนทวายใจตามระเบียบนะบ้านประกฏศาสนาขนมสกิลกะโซตองตรงสำแดงแต่แต่แต่หน้านุปติสเตลูกหน้าแต่เนี่ยเรารู้เรียนเมียนชีวิตนั่งเทวจิตบ่นเอาตื้อพอเต้จิตแต่แต่หน้านุปติเราตื้อเต้เต้บ้านพอเราก็เนี่ยวัดเท่าบ่มนองตีปีคือดาใบเมียดาใบดานั่งแต่จำนายเลยกะตับไงไอวัดเท่าบ่มนองตีใบคือดาใบสมรักในสกิลปัญญาระบ่มนุเรียงเรียงคลุ้นนาองมาจ้าส่งในมณฑีสาธุไอ้ฉันสิกระไดปัทนาหนึ่งสิกระไดจังบานระบอกปดบ่อยซับเมียนระหดดาวแต่ใบจมลึกอย่างน้อมาตามกาแดนุท้ายบานรีบรอบขปนานุท้ายบะฉลอยก็แช่แต่ฉลอยเต้จำใบแต่ดึงมาหาท้ายเอาแต่สู้มาจับบนเถอะไอ้แข่งกี่ม้วนอนุท้ายนั่งเมาสมัยฉลอยอ่ะบะมันสู้อนุท้ายเอาแต่สู้ไปปีหน้าอะไรบะเอาสู้มาจับบนไปต่ออนุท้ายนั่งจ้องไปเลือกแข่งที่วัดวิ่งเดินมหาไทยประกอบที่จะสู้มาจากบ้นหรือก็สู้ลอยจ้าหรอกนะปัญหาอนุทัยนั่งแต่ตัวจีเนี่ยฉลาดบ้ามันสู้อนุทัยเอาแต่สู้ไปหน้าโยมกัดมือยังเนี่ยสู้ดังเราไปสู้นะอนุทัยบ้านจิตโฉฉลาดไอ้ฉลาดเต้กงกีดนิ่มเธอไอ้ฉลาดแต่มองเต้ประหยัดเธอมองมาจ้าเธอกอดมาจ้านั่งเขี้ยวมากรน้ำดังได้นายังเตียงถึงออกคะแนนเรื่องอนุทัยก็เตียงเขี้ยวมากรน้ำมหาไทยก็เตียงไอ้บาเตียนจะเขี้ยวมากกว่าน้าแต่อนุทัยเองแต่เกี้ยกิจจักรูได้ไอ้แต่กิจจักรูแมนชื่ออนุทัยแมนชื่อมหาทัยนี่เนี่ยชื่ออนุทัยอนุเทระมันนี่แหละอนุทัยได้จำแรงเนี่ยบานเลือกแรงท่าเนี่ยฟื้นบอลจิกาตีใบเกปัทนาสมรัยกู้บำนองระบาดเกเขี้ยวมากกว่าน้าโดยจะเชื่อสมัยกู้บำนองยังไม่เจ้ามนุยืนนั่งฟื้นบอลปัทนากู้บำนองยังไม่คลาดไปอนุทัยปัทนาจังบานต่อกู้บำนองปองปัทนาบานสมรัยเนาะตาไอ้บ้านสำไรโดยมาได้เต้เมื่อนุทัยไปโยตรองนึงมันติดเอาเงียบโยมจิตพุทธบริษัทลูกบ้านสตาร์ทองมาเมื่อสมรรถเนี่ยทางเต้ประกันมาจ้าตอนนั้นประบาดยีประบาดไปโยนติดปีพวกยมกนาชลาย้ายทาอาเอิ้งกูบุญนองตีใบดำใบอ้อยสำไรในสิกระไดปัทนาเรียงครูนไอ้อะไรประกันมาจ้าทาเอาตุนโยตอนนั้นจังสิกระไดปัทนาเราบอกมนุนนึงประกันมาจ้าจิตพุทธบริษัทដែលអ្នកស្ដាប់ទាំងអស់ជ្រាបថាមនុស្សយើងមានសេចក្តីប្រាថ្នានឹងវាច្រើនខុសៗគ្នាប៉ុន្តែសេចក្តីប្រាថ្នារបស់មនុស្សនឹងវាអាចដូចគ្នាដូចគ្នាបុរាណាចារ្យគេនិយាយពីប្រាថ្នាដូចគ្នានឹងមាន4យ៉ាងតែអាប្រាថ្នាដូចគ្នាទាំង4យ៉ាងនឹងអាចធ្វើសម្រេចបានប៉ុន្តែប្រាថ្នាមួយទៀតដែលមនុស្សមិនគប្បីប្រាថ្នាវាមាន4យ៉ាងដែរអានេះមិនអាចសម្រេចបានទេปัทนาไม่ก็มันเงี้ยนั่งสำราญบานได้จมพูมนุษย์นั่งโลกไกลน่าเอามาจ้าส่งในมนตรีสาธุเชียบไอ้ตายในชงเอาต่อติดติดอนุทัยอนุทัยบานเลือกลางทาปัทนาบุญยางสำราญโกบมนองเฮ้ยปัทนาบุญยางติดมันสำราญโกบมนองก่อนตะเพียบตะบุญยางกับปัญญางมวยมวยใส่คลั่งบานเพียบอะไรจองอนุทัยไปเจียถ้าปัทนาบานสำราญกูบำน้องดอยกตาทอปักบุญยางนุตาเมียนชั่วโมไอคลาอนุไทยสมรีประรับมาเมื่อสมรัตเนียทางเตประกันมาจ้าดอยจำรานแน่ดอยละสัวจอมจำนดจังขยมกะนานึ่งหนึ่งอาจมีสู้ขนองกาชลาวิจังจังบะสันเจ็ดขยมกะนาชลาวิตื้อ
เข้าเวียพอดเข้าพลอยตะนาตะกุลมาจ้าเมตตาช่วยติ้งพวกกำเอาจะจักกุลมงโดยเทศมึงจังขยมกะนาทำมนุษย์ยืนแต่เมนสิกได้ปัจนาคอกคอกเคลียนั้นแนะตีบเพื่อบ้นมกตักสักสักปัจนาจิตเกิดสมัยครูให้เฮ้ยแนะขมายตีบมกตักสมัยซอให้ไอ้สมาตุเนี่ยควันคว้องปัจนารูปเรียงกายละอ้อไปเนี่ยจังยืนมันอาจจะรีบรอบออกมาเลยป้อนตาได้กี่รอบกูรบุญยางนู้ตีมวยกิทาการลายเมานึกปัจนาเอาหยิบโยนนึกเมียนตรอสมบัติอันนั้นดูเนียมทาเกมทาเยื่อนี่แต่แจจองเมียนจองบ้านปัจนาต่างอ้อแต่เนียนึกบ้านกองเงินสอบจองบ้านมาโตมาโตหมดนี่หมดนู่นรวมโคไปจองบ้านล้านจองเมียนจองบ้านต่างอ้อนั่งปัจนาตีมวยจองเมียนบ้านไอ้ปัจนาตีปีนู้ตาการลางจีมันโน่หอยนั่งจองไอ้บ้านอยู่สักแต่ขนมพุงขนมสับสับขนมคุ้มนี่กุ้งจนน่ะบัดบ่ไรรถจองเอาเกลเลือกต่ำกองต่ำก้างต่ำลางอยู่ต่ำลางสักจองไอ้บ้านอยู่สักดอกคลุ้นหรือกบองโอนมัดแผลมาแหลกคล้าปักปุกคลุ้นนี่โก้บ่มน้องตีปีเฮ้ยโก้บ่มน้องตีใบมันทาเกมทาเยอะนี่การลางเขาจองรูนเลยนั่งไอ้บ้านอยู่แบงชิงไงแต่มกเชิงติ่งตัวหอดตามแปดตั้งยกตั้งไงยังการที่คลายสั่งไฟบ่าจังหายจ้องอยู่บ้านอายุนั่งเว้นนุ่งคอมปมปนขนำคอมหกจำในอาเจาะเจาะรองไงนั้นดารอซีไอซับยางดำใบจ้องอยู่บ้านอายุเว้นอันนั้นปัทนาโดยทีติใบไอปัทนาตีบุญเลยเนาะคลายปีสลักเตยเนี่ยคลาปัทนาจ้องอยู่บ้านทานสู้เนี่ยคลาติดมันปัทนาจ้องอยู่บ้านทานสู้เต้ถ่ายบ้านกาจิมันุเมียนตรอบสมบัติเมียนจำแนกไปชี้ปนังกับบ้านได้มึงจังสิกะใดปัทนาตั้งบุญยางนั่งแดดโดดเคลียร์บ่มนุษย์ประกันมาจ้าส่งนิมนต์จีบสาธุสาธุสาธุปปายหายจำลอยนักเลยอนุทัยบานในรีบรอบมาปัจจิปีรู้หายตรำตรึงแต่ตามประตอบทานในประกันรายชนาจามเลยหายปัทนาตีมวยระบกเกยื้นจังบานตรอบสัมบัติปัทนาตีปีจังบานมกมอธนะบนสะปัทนาตีใบจังไอรู้เนยนั่งไอบานอยู่เราหดด้านในคลาสน้องจ้องมันเอาสลับตัวทีนู้ตอนนั้นเธอไม่ยากบานไอ้เด็กปัทนาตีบ้วนเปย์เด็กสลับเต้สมัยสลับแต่การในขนมคานสู้อ่ะแย่อนุทัยบานเลือกลายสิกระได้ปัทนาหรือป้องมนุษย์ต่างลายบ้วนปากกาได้ยิงให้แต่ปัทนาบานสำไรไอ้สำไรบานปัทนาโดยที่เนี่ยนี่อนุทัยบานในที่ปลอบมาหาเจ้าปัทนาบ้วนยางได้มันบานสำไรนุปัทนาไอ้คลาสอนุทัยเมื่อฉลอยเมื่อสมรรถเนี่ยพังเตปกลมาจ้าบอปตะเทระดอจิมรานปัทนาได้ขยมกันนาเรียบรอบบังมันนั้นก็มตอนทาสมรักบานได้ในเมียนแหละคางทิศแมนเจนทาสมรักที่ปันดาแล้วปกรณ์มาจ้างตอนดังสัวแต่นั่งได้จองดังทาเจ้าปัทนามุยติดได้ปกรณ์มันกอบใบปัทนาเนาะทามันบานสมรักเนาะปัทนายางนะขนองกัมปีได้กาศาสนาปกรณ์จิมมาจ้างยื่นเมียนสมได้ที่วัดเท่าได้ปกรณ์มันกลัวปัทนาคือปกรณ์คอดมันบานระบบแต่นั่งตีมวยการลางมาหายปัทนาถ้ากับเอาจ้าจะรีอันนั้นปัทนาบานเนี่ยมันเอาจ้าก็ไปดังแต่จ้าได้โดยเนี่ยคลาคอมกิจจ์เอ๊ะขย่มมันโจชนะไม่คลาจับจ้าจังหอดกิจจ์ตะกี้ผมบูตะวัดตะซาตะเกียนตะกี้ตะบอลโจชนะขย่มมันโจชนะไม่ยังคลาจ้าแต่เห็นหน้าก็เห็นแต่จ้าได้อันนั้นคือท่าจะรีนั่นมันอาจบอกว่านั่นปัทนาถ้ากับเอาอายุนั่นจ้าจะรีบานเนี่ยตอนละตีใบเชียร์เทจึงเลยทำกัดแต่การลางน้อยกิจจ์พอตีเอิงชื่อดิจังจะขอหนักปัญญาหนังชาญหนักปันเนาะไอ้จำนายคางตีบุญคือสิกระไดสลับยึดโยงปัทนาแล้วก็เอาสลับไปอ่านเนยเราหดอามาตะดองก้าวบุพันธ์ใดก็คงจะเป็นหนังอ่อยุได้จะมันดูยืงวิจัยแต่หนังอ่อยุไอ้ตีบุญวิบาระบอกกรรมวิบาระบอกกรรมนั่งแต่บอกโกลทรวงยางนาเวอร์มาเถิดได้จังมาติดคอตีหรือตอนหลับบ้านสำไรดอกอาระหัดโดยแต่สามมาสามปุ่นก็ในตัวเลยก็ปั้นแต่ฟองอาจมดอกคอตบ้านไอ้โดยเจ้าองค์ก็ลืมมีอะไรจะดำนุ่งอาหารสิกรรมมันพอดบุญมันจังงี้แต่ตัววิบากระบอกกรรมโดยจะประพุทธนั่งป้องทูตกระเกียร์ยาก็วิบากระบอกกรรมป้องจกรุ่ยสกุลก็วิบากระบอกกรรมยังจังจ่าเจ้าประกันระบอกป้องเจ้าประกันป้องมวยประกันป้องก็จะวิบากระบอกกรรมจังระบอกตั้งบุญยานนั่งได้บอกก็ปัทนาถ้าเจ้าไหนดักมันงี้ดักบานเลยก็ปันใต้สิกระได้ปัทนาแต่งลายโดยแต่บานเรียบรอบทางดำนุ่งเจ้าไหนบานสำรักตรอตอกับเมียนแหลกคันเวทีตึกอาสำราญบ้านบักเมียนแหลกคันนี่ก่อนเลยแต่มันสำราญโดยแต่คณียังปกลมาจังต้องมีมนตรีสาธุต่อไปหายอนุทัยเนี่ยบานชลอยเรียบรับผมฟีสิกได้ปัทนาบานสำราญยังสิกได้ปัทนามันบานสำราญอนุทัยบานเลือกลายผมฟีสิกได้ปัทนาได้มันบานสำราญต่างหลายบุญยางก็เคยทายเยียโยมจิตพุทธบ่อยสัตต่างหลายเยียโยมบานสับบานย่อยโจจะได้
กับปัญหาแล้วขย่อมบุกนาเงี้ยตลอดมาสู้สมนูขังดาวิ่งเปียกปอนนั่งปัทนาบานสำไรอนุทัยบานเลือกลายแต่ปัทนาบานสำไรตีมวยมนุกรุบขณีปัทนาจังบานตรอบตีปีปัทนาจังบานยุตีใบปัทนาจังอายุเวงไอตีบุญปัทนาจังเอาสลับเตยนึกบานแต่การทานสู้ยังเตยบ้าได้จำนายขย่อมแต่จำนายตรังนึกขย่อมบุกนาโดยจิตชงอตายชงอถาเนี่ยคละกาดเมากรุบเครียดเขมีนานามุ้ยมันจองบานมีนมันจองบานตรอบสมบัติจองบานตรอบสมบัติโดยที่ปัญหาเจ้าไฮต์ไอ้ก็เมียนเนี่ยกรอบ้าปัทนาบานโดยที่นี่สมรัยโดยที่นี่ไฮต์ไอ้ก็เมียนเนี่ยกรอไม่ก็เมียนเนี่ยตรอบเนี่ยเมียนตรอบสมบัติโดยที่นี่เต๋อนึกมุ้ยไอ้มุ้ยเตี้ยขย่อมบุกนาสำสัวถาบ้าปัทนาจองบานโยสะธนะโดยที่นี่กาดเมานานาก็ปัทนาจองบานโดยที่นี่เจ้าบัพพนาบานสำไรเยอะหายไอ้ก็มนุษย์ครบคณีมันล้างไอ้อับดำโลกจนเตี้ยวไอ้ครบคณีแต่วางแต่หายไอ้ก็เมียนเรียเมียนไอ้เชิญเจ้าเนี่ยคลาปัทนาจองบานอายุเก่าสับชามเจ้าหายไอ้บานยันคลำตอนหนึ่งเคยไปลือไปหาเต็ดก็เยอะใจบาดไอ้เนี่ยคลาเตี้ยการเมาบานมันง่ายงอปัดเนี่ยคลาเตี้ยการเมากระปงตะสลันครูนอย่างงอปัดไอ้กอดจองบานเวงไงกับปัญหาไอ้บานยันบานสำไรไอ้ถ้าปัทนานึกบานสำไรเยอะไอ้ดาวแต่ติใบตีบุญปัทนาจองบานทานสูมนุษย์คนนี้แต่สลับเตยจองบานไอ้แต่กันทานสูไอ้เจ้าเตยระเบียบไม่แต่กันทานสูระเบียบไม่บ่ยืมมันบานบ่ปิงบอนบ่กวนนึกขวานปัทนาจองบานนี่ยืมบานปิงบอนปิงก็ซาไอ้พอเนี่ยสำนัวแต่บุญสำนัวนึกชื่อสำนัวตุ้ยสำนัวประชังจะมวยนางเปียท้าปัทนาบานสำไรปัทนาโดยที่ปัทนาโดยที่ต้องเอาให้บานสำไรเมื่อตาเมียนและคันไอ้คลาได้เอาบ้านสำไรอนุทัยสำเฉาบอปัดปะบอปัดปะกงมาจ้าบอปูกายสู้ยอมกันหน้าธนาตอนเลยปะกงมาจ้าปะกายสู้ดันยางนี่ขยมปะกายนะมันปะกายเฉาอีกซะปันใต้สำนัวนั่งไปตะแกะตะลาขณีไปเมียนกาเตะต้องเรื่องสำไรหนึ่งมันสำไรขยมกันนะบ้านเลือกลานถ้าปัทนาแต่นั้นปัทนาสำรักจองบ้านอายุแวงจองบ้านเมียนเล็บเมียนยัวสะเมียนทอบสมบัติไอ้เจดามนั้นเสียแต่ปกติมาจ้าถ้าจองเนี่ยคลาดไอ้การลานไอ้จองเมียนได้ไม่ก็เป็นนั่นแต่ขอไม่ก็เมียนเนี่ยขออันนั้นขยมกันนะส้มชลาวิธาบ้านเจกอดนั่นแต่ครอบครัวกอดเหมือนใส่เมียนตรอบสมบัติมวยตีปกติมาจ้าสัวท่าเกปัทนานั่งจองลางไอ้ยอดดอมโลกจิมติวฐานะท่องจะไม่ก็มันเธอโลกจิมติวทั้งอ้อเนียเต้นขยมกันหน้าทำเมาปีกอดนั่งเลยเพื่อสายจิมกาไอ้ตีใบน้อปกติมาจ้าถ้าจบเกปัทนาอายุแรงไม่ก็เนี่ยคลำต้อนขึ้นไปลื้อแผลติดฟองสลับเนี่ยคลาติดสลับไว้ขมิ้นเนี่ยคลาติดสลับแตะกระดาอายุขยมกันหน้าส้มชลอยปะเกินทำเมาปีนั่งอายุใครไอ้ตีบุญเลยเนาะปกติมาจ้าถ้าเกจองบานทานซัวเกจองบานโซกเตะไม่ก็เกมบานแต่การไม่ก็เนี่ยคลาแต่การนรกแปลด้วยก็มาการจะตัดเตะชานไอ้จังบานมาการมนุ่มบานมาการทานซัวอันนั้นส้มชลอยทำเมาปีกอดนึงการเถิดจะการตัดเตะชานกอดนึงเถิดเตะขาบ่ายบานมันเตะทานซัวแล้วหรอจังจำลอยพี่ยมประกาศนะชลอยบุญจำลอยเนี่ยปกติปกติมาจ้าแจงบุญสนุวส้มนิมนต์กรีบสาธุเชียบมันตีจะเจ้าหนุ่มไทยคือพวกอนุทัยฉลอยเมาคนแต่จิตเปียดดอกซาหรือว่าอนุทัยดิเนี่ยหน้าเกมดังทับกอดมันแต่คลายจีไอ้ดำลูกจมเตี้ยวเมียนในแต่กอดนั่งในตามจนอับบับเอ้ยเกิดดังขบแต่คณียังใบอนุทัยฉลอยดิมากอดขอเมาไปกอดมันใส่เมียนถอดไว้บ้านจิตขอกอดมันแต่การทานสู้กอดแต่การแต่ชานเกิดดังแต่การแต่ชานบ้านจีกอดนั่งบ้านแต่การทานสู้เกิดดังขบคณียังไงแต่ปัญหาไรเชียวบอกกันนะจังสู้ไปเชียวอนุทัยแต่ตามจำเล่าอย่างอนุทัยเชียวหนึ่งแต่เตี้ยแต่เหตุไอ้กอดจังเมียนกอดเมียนทอดสำบัดติดบ้านกี่แก่ให้แต่กอดคออนุทัยเชียวยังเจ้าเหตุไอ้บ้านกอดคอสู้ใจเวงเหตุไอ้บ้านจะกอดคออนุทัยตีปีกอดจังไอ้เมียนพันละคลายกี่ไอ้อดำลงจำเตี้ยวเจ้าเหตุไอ้บ้านจะกอดในเทศเฮ้ยตีปีเกี่ยจังบ้านอายุเวงเจ้ากอดมันบ้านอายุเวงเจ้าเหตุไอ้บ้านจะกอดอายุใครไอ้ตีใบกิจจองแต่การทานสู้แต่กอดมันเติร์ดทานสู้กอดใบแต่จิการจิสัตเตริชานแต่เหตุไอ้บ้านที่กอดแต่การจิสัตเตริชานนุ่งขายส้มเฉลาทานเตะปกุลมาจ้าสู้มาวิ่งดาวแต่บุญสนุ่งขยมกันหน้าเฉลาแต่มาสนุ่งจอบแต่บุญน้องอ่ะ
หายตังอ้อนึ่งบ้านเกี่ยมันบ้านเมาไปเวียมันสำรับตามปัจนาน้าองมาจ้าส่งในมุนเจียสาธุเจ้าอนุไทยบ้านเลือกขังตามแต่ปัจนาบ้านสำรับบุญอย่างไอ้ดาและอนุไทยชลอยแต่มันสำรับตามปัจนาแต่เตี้ยชลอยมุนแต่โบกอนุไทยแต่ปัจนาบ้านสำรับเมียบุญอย่างไอ้ดาและชลอยทำบ้านสำรับแต่เตี้ยเมื่อเมื่ออนุไทยชลอยดูจิตตลบตะลันแมนแตนเยตาสับบ้านเนี่ยท่านไอ้บ้านจะชลอยทำบ้านสำหรับเมื่ออนุทัยส่งชลอยมาลองตีประเวสสมรรถนี่ทางเตดังตอนจวนไทยแม่นนี่เบื่อท่านจะเก็บทนาเก็บผมใบกาทนาแต่เมื่อเบื่อจวนใครวิ่งจะใบนุ่มไปจอกวิ่งจะใบนุ่มไปจอกเจนมาสุดไปแต่เมื่อตะกุนมาจ้าบ้านซวยที่ยงแต่หน้าทาปิดทางด้านทาแต่ก็ได้ปัตนาต้องยอมเอาสำหรับเสียตาแล้วไม่จะทำมันสำหรับเบื่อจังเมียนแต่ชลอยนั่งตลบแต่ลั่นใบมันขี้ใบมาแม่นยึดโยมเบอร์ตามสนับมือเต้ตลอดตะลันแม่นก็ปั้นแต่มุนนั่งตลอดตะลันส่งโยมเป็นเจ้าจุ่มเรียบเสกได้จูงโยมแต่ไหนถ้าเสกได้ปัทนานั่งชอบได้แหละขันโยมนะเมียนแหละขันบามไปอยู่บ้านสำรัดตัวตายบำเพ็ญทอจีแหละขันเฮ้ยมันบำเพ็ญทอจีแหละขันนงเต้เลยแต่มันสำรัดละโหดปะกุนมาจ้าปัทนาอุทุประมาณบ้านก็มันสำรัดแต่บ่มันบ่มเป็นทอจิแหละขังโนตอนละบ่มเป็นทอจิแหละขังเตื้อปานสำรัดนาองมาจ้าส่งนิมนต์สาธุชีรีไปอนุทายฉลอยทาดังใบไอ้บานสำรัดตอนแต่ปัทนาบ่มเป็นทอจิแหละขังก็ปัญมหาทายขย่มดังแต่ทอแหละขังอนุทายนั้นทอไอ้นะหรือแต่ทอจิแหละขังทอจิแหละขังเยตาก็ดังได้เขียวมากกว่านั้นมหาท้ายก็ชงอได้ทางนั้นอะไรจองดังมือตาท่อจีเล็กขันดังใบไอ้บ้านสำหรับนั้นท่อไอ้ข้าหันอุทัยสำเฉลยพันเตเทระบอปปกุลมาจ้าโดยจำรานจำนู้นระบอท่อนั้นอะเบอร์ปนายจะปกุลจองดังรอบเชิงแค่ปกุลมาจ้ามือแค่ต้องเมียนเชิงประมาณท่อต้องเมียนกันน้องตีมวยเกะหายท่าสะทีตีปีเกะหายท่าใส่แหละตีใบเกะหายท่าจ่าแกะตีบุญเกะหายท่าปัญญาท่อปูนนึงยืนทวีวิเอาเวดาพร้อมเตื้อบ้านในแต่ทวีขลุ่นยืนนึงเอาเวียนเมียนสิทธิ์เตื้อไอ้ทวีขลุ่นยืนนึงเอาเมียนฟังเตื้อไอ้เลี้ยบองตรอบสมบัติทวีขลุ่นยืนนึงเอาจะเนี่ยเจ้าเอาเตียนทวีบอลด้วยไงนั่งจังเตื้อไอ้ไอ้สมาเตียนฟังเลยโดยยืนทวีรอดองเรื่องไงนั่งจังเตื้อไอ้ตีบุญเถื่อเจ้าเมียนปัญญาดังท่านนาบุญนาคุณนาโตไอ้นาแม่นาเอ้ยนาจิโดนจิตตาพลับเถื่อเธอไม่ในรู้เถื่อเธอไม่ไอ้ขลุ่นไอ้พลับเตื้อเถื่อเธอไม่ไอ้จังเมียนปัญญาเตื้อตบตึงกรุบตามทอนั่งเตื้อสิกระได้ปัทนาตังอ้อนุ่งมุกแต่สมรักนาองมาจ้าส่งในมนตรีสันดารังเขาแวะมันเนี่ยอนุแทเดาเมียนแพะพ่อพองแม่แพะมูกระลองโดยสกอวัดโรงตมไรอนุแทฉลอยเมาปะไปเอ้ยเหียดโยมจิปดใบซับแน่อนุแทบานเบาสายนะแต่ปัทนาตังลายบุญญานั้นอาจบานสมรักและกึกนาแต่ทื่อตามและคันทอตังลายบุญปากกาโดยอนุทัยบานเลือกลายมาบานมิงถัดตีมุ้ยสถีตีปีเซอร์ตีใบจากแกะตีบุญปัญญาประสันนาบประกอบได้ทอตังลายบุญปากกาอนุทัยตัดปัจจัยบานสำราญใจไอ้จังแม่ได้อยู่ไหมอนุทัยฉลอยเข้าไอ้เต๋ออยู่เต๋อไอ้เขาถ้าใหญ่ๆตาเห็นฉลอยบ้าอย่าอนุทัยฉลอยเข้าไอ้ดังไงโดยฉะนั้นอนุทัยฉลอยมาคือปัจจิตรำตรายคือทอจิตละขันต่างหลายในบ้านจิตเตียนเนธประดิษฐ์สมัยบอลต่างอ้อโลกบ้านจัดใจจะนายชนเทียนฟื้นบอลเอาเตียนจูนโลกเนี่ยดอมเงินก้นแต่โลกดักถัดฟื้นบอลกับติยูกับตะเวตีมันอาจจะเซนิชยอมบุกนะได้จะชงอะไรได้อนุทัยชงอะไรเรื่องเกย์แต่เซนิแมนชงอะไรเรื่องจับบอลนี่นะย่อไปเรื่องเนี่ยแต่เซโปรแกรมนี่ก็ดักท้าแน่ปรารภฟุตบอลกับติญูหนึ่งแกะกันนานุปเตียนพลิกกระตะเวตีมวยเตี้ยตอบน้องสองก้นจูนลูกอปุกชุกหุดปียบาสิกาชมทึลมทื่นบายืนดักปีไอจังตื้อบัสนาจิกิมือแต่บ่งแกดังทะลุอปุกนำได้นั้นมันอะไรก็สลับบัดไอแกะกันนานึงแกะกันนานุปเตียนตอนนั้นบายืนตะเซ่เจ้วิ่งยืนตะเซ่ไงข่อยบายืนตะเซ่ขนมนี้นะเอาแต่เซ็บบอลกับตะยูกับตะเวตีดำใบตอบนองสองก้นจูนลูกอปุกแนบได้ประตอบเมาหนึ่งมายางเตี้ยฟื้นบอลเตะแค่นานุปตีนยังได้ยาวิ่งหนึ่งมายางเตี้ยฟื้นบอลเตะแค่นานุปตีนเอาตัวกระสอบเผาจูนดาวจิตโดนจิตตาครูอุปเชียร์ยีจ่าดาวแต่ดักเตะแค่นานุปตีนจบมวยกับตะยูดาวตอบนองสองก้นบอกก้มดักทานในรูเรียนเมียนจีวัดก้มไอเนี่ยมือนั้นเกท้าตายไม่ยืนไอยืนสลับบาดไอรู้ดิไอบ่ขวานน้ำมือมาแพร่มาตัวคางเลือดตะกี้เกมบ้านเมื่อเขามาเกิดทำไมนั่งสลับบัตรเขา
กับแต่ยูคือจิกาดังคนบอกเขาเนี่ยพูดแต่กันนานอุปเทศเอาไม่เออยังอันนี้การเสเขี่ยมกันนะครั้งแต่เลือกลายจิปัญหาวิหักไปด้วยจิพลายมือมาเพล็ดเขี่ยมกันนะมือแต่บ่งสมานตะกอดนั่งอับเนื้อสลับบาดเอ้ยลูกตาลูกยีตรงปีนั่นนะมือมาเพล็ดดอกตัวมือเขิมบานดังบานดังตัวกวนในรูตาคือไปเจาะในกระโคมเนี่ยไอ้แล้วเขี่ยมกันนะจังดังปีเรื่องแตกขนาดอุปเทศนั่งกัดแต่ยูกับตาเวทีนั่งมันโตแต่ติดดามใบอ้อยในโลกเตียนเนี่ยแต่ประเดี๋ยวสมัยดามเตียนประเทศบอลนั้นไปพัวกอดคอมจำนายเปย์ไปเลียทวีบอลเอาเตียนจูโลกดาวเมียนก้นเมียนในท่าโลกบานบ่มปิ้งเลยพอดปี้ไอ้การหลังมวยเอาชิโมทาจีบิตาพอดพอดสำรับเนี่ยรู้ปี้เอาชิโมทามันตะกะพอดพอดสำรับเนี่ยสลักยังพอดต่างลายปีประกาศนี่คือโลกเตียนเนี่ยแต่ประเดี๋ยวสมัยบอลกรุบกรุบเมียนโลกเซียมทีเนี่ยใส่กรินพีกรินพีโลกเลียบพกน่ะใส่หูซื่นพร้อมดังบดโลกเทรนทีนึงน่ะใส่หูซูนพร้อมดังบดโลกหูห้อมนึงน่ะใส่ดื่นเลียบพร้อมดังบดโลกหูหินโลกนายฮองลีนึงน่ะใส่หูเทศพร้อมดังบดอ้าโลกต่างอ้อนี่เสร็จสั่งแต่เตียนเนี่ยแต่ประเดี๋ยวสมัยบานเตียนประเทียนบอนโลกบานฟื้นบอนเตะเขนานุปเตียนน่ะตึกกองกามาฮากอซอนนี่จูนดาวจิตโดนจิตตาหมุยปีแท้คือโลกบานฟื้นบอนกัดตะยูกับตะเวติตาท้อจมพัวโลกเนี่ยดำเนียนก้นดอกบอลโลกอนุเทระมันนี่แหละอนุไทยดำเนียนสไลซูสไดเปี่ยถักกัดแต่ยูกับตะเวตีตาทอแปรเมากินในขมายเปี่ยจอบคณีตามีในสิกไลโดยมันได้อนุไทยสมชาวพันเตเทระบอปิดประตูมาจ้าดอจิมรานบันมันทำมกยมกันนะโดยสโกยมกันนะโดยท่ามกโดยประจันเป็นวงไอ้ไม่เลยส่งไปมูฟล่องจังเราก็ไปรอได้เออแต่ทามกโดยสกอลอิสกอลติดใบรอละไงจ้องปนามัยได้ปกรณ์มาจากเนี่ยท่าอะไรยมกันนะจะได้แต่ตัวตามกันนะเงียบยมจิปุถะบอระสัตรู้ซัวถักกัดแต่ยิ้วกับตะเวตีตาท้อปลายทำไมเจี๊ยบกระไดขมาเรื่องปลายนั้นยมกันนะบ่บ้าได้จะไงยมกันนะปลายตัวแข็งโลไปชายเวมันชันเลยนะปลายฟังจะตรัสเวียนใส่จิตฉันมันเห็นใส่ปลายได้ฉันทาทอบสามเอาแต่เธอบังกัดแต่ยูกัดแต่ยูงี้ฉันได้หยอกเพี้ยนนั่งมาทาแต่ได้พอเราเวียนปลายใส่ฉันปลายต้องไปคลาดชายปั้นยังไงเนี่ยปกุลมาจ้าเนี่ยปลายปลายขยมกันนานึงปลายปกุลมาจ้าจำชันจ่อชายเลยยางนะจำในมณฑลกัดแต่ยูกัดตะเวติตาท้อกัดแต่ยูนั่งเกยปลายแต่เนี่ยดังในอุปการะกุลกัดแต่ยูนั่งเวียนมาบดกัดตะเวติตานั่งเวียนมาบดแม่นโดยเนี่ยคลาเล่นกัดตะยูเจนมาตอนละปีบอดเจนกัดตะยูมาบอดกระตะไปติดตาทอหน้ามาบอดตัวติดตามกาปัดไปสำรับขณีบันเดือดตั้งปีบกัดตะยูเนี่ยมาบอดปีโป๊ะเปียถักบอดนั่งอย่างไม่เดือดเท้าเงี้ยไอ้คลาปะตอนหลังจังขยมกันนะหนึ่งแปลประกันถักกัดตะยูเนี่ยดังในอุปการะก้นได้เนี่ยเดือดตีบานเพื่อปั้นดำเงี้ยเนี่ยคลาจะถักกัดตะยูแผลดังคนครูกัดตะยายดังคนแม่กัดตะยายดังคนเอวน่าจะวิ่งกัดขยมกันนะพาได้นอนประกันมาจ้าชันกัดจะให้กัดตะยูเนี่ยดังในอุปการะก้นไอกระตะเวตีเนี่ยเธอตอกระตะเวตีตาทอนั่งเมียนทอประพฤติตามใบตอกน้องซองเลยก้นดังเลยก้นน้องไอ้บุญเมียนถึงแต่กัดตะยูอ่านึกแผลมาทาขอเนี่ยดังก้นเนี่ยดังท่าเกลออเกลี่ยแม่ยายยิ่งเนี่ยเมียนก้นปนระเบียบเมียนกระตะเวตีตาทอบานในทางตอนเธอตอไปเฮ้ยได้ตะกัดตะยูดังก้นให้เมียนกระตะเวตีตาทอเพชรบานเธอโดยไงนั่งจังโดยกองใจกับเธอนั่งใจอ่ะจังบานในทางดังก้นท้องเธอตอไปวิ่งท้องหน้าอ่างมาจ้าส้มนิมนต์สาธุกาชลอยรีบรอบประบาดนุไทยปัจจิมหาไทยขยมอาจยัวโจจัดบานอนุไทยบานแปรหายบานไม่เย็นโยมท้ากัตตยูแปรทะเนดังกัตตะเวตีแปรทะเนทวีตอกไอจังเนดังหอยตอกเอาชโมท้าโกนเดเมียนกัตตยูกัตตะเวตีไอจังบดเดเมียนกัตตยูกัตตะเวตีตาพัวปะปุตปะอังสันไดหายบดนุไทยชโมดุยมาได้อนุไทยสมฉลอยพันเตประกันมาจ้าโกนใจได้เมียนกระตะเวติตาท้อประพุทธไฮชโมบดนุท่าโดยมาได้ประพุทธไฮชโมท่าโกนหนึ่งไอ้เจ้าโกนเมียนท้อกัดติยูอันนั้นเบอร์โกนเมียนท้อกัดติยูจังประพุทธไฮท่าโดยมาได้แกไฮท่าเตจิตตะบดนาอังมาจ้าส่งในมณฑลีสาธุอัตเตจิตตะบดปลายท่าโดยมาได้อนุทัยสมฉลองปลายท่าบดนึงปัสสาวะเชียงเมตตาใบตาหรือท่าบดปัสสาวะลึกอาจดักน้อมเมตตาใบตาเอาเวอร์เตียงเมียนฟ้าเมียนไอ้นองครุ่นยังบาน
อาดักนอมมาพกแดงก้อนโจซลอาดักนอมมาได้แดงก้อนเจ้าเอาเตียงแดงก้อนเจ้าดักทอตามเดียะเต้นหิมุนประซองมาสมได้ทอเต้นหิมุนประซองมาเอาซาเต้นหิมุนประซองมากงเต้นดำใบมาได้อะพกประเกณฑ์อย่างนั้นประเกณฑ์ไอ้จังโกงใจแต่เจ้าประซองเลือดอาดักนอมเมตตาใบดาหนึ่งบานห้อยบานจีบอะไรหลบหายถาเตะจีบแต่บดนาองมาจ้าทรงหิมุนจีบสาธุปะไปเมนเตนนะหนุไทยบานฉลอยปัจจิปิรุษทำใจติดพองสาธุอนุไทยได้จำแนខ្ញុំប្រកាន់ណាឆ្ងល់ពីពាក្យមួយទៀតដែលគេប្រើនៅក្នុងនៃសិភៅមួយគេដាក់ថាកូនចៅត្រូវតបស្នងសងគុណគេដាក់ថាតបស្នងហើយសងគុណទៅទៀតតបមួយស្នងមួយសងមួយអីហ៎សងគុណហើយពាក្យចាស់ចាស់គាត់ថាសងគុណម៉ែឪមិនហួចទេចុះហេតុអីបានជាក្នុងពាក្យនោះគេដាក់ថាតបមួយស្នងមួយសងមួយចុះបើតបយើងយកថោអីទៅតបចុះស្នងនឹងស្នងយ៉ាងម៉េចចុះសងនឹងសងរបៀបម៉េចហើយសងនឹងរួចឬក៏មិនរួចអនុថែសំឆ្លើយឋានតេប្រគុណម្ចាស់បាត់ចេញខាងច្រើនណោយញោមខ្ញុំកណានអង្គុយនេះចេះតែប្រហោងពោះដំដំហ្នឹងគេហៅថាវោហាទេសនាក្នុង3.10លោកច្រើនប្រើពាក្យថាក្រេតនៅអមតៈក្រេតនៅទឹកកម្រិតអមតៈមហានិពានហើយក្រេតនឹងអាម៉េចអាក្រេតនឹងឲ្យឆានណោះអញ្ចឹងគ្មានក្រេតគ្មានឆាននេះតាមពិតស្ដាប់នឹងប៉ិនតែលោកប្រើវោហាហើយប្រគុណម្ចាស់ទៅលើកពាក្យទីក្នុងសភៅណាយកមកសួរទៅហ្នឹងបើមុននឹងសួរអញ្ចឹងកាន់ណាសភៅនោះយកមកឲ្យខ្ញុំកណាមើលផងទៅសំណប់ហើយមុនមកនៅកងឯផ្ទះបុតនេះណាខ្ញុំកណាមកទៅហួសទៅដល់វត្តឯណោះដល់ម៉ោងទេបានមកជួបគ្នាបើដឹងតែយកសភៅយកសំណួរក្នុងសភៅណានោះមកប្រាប់ខ្ញុំកណាផងខ្ញុំកណាត្រៀមទុកតាំងណាឥឡូវប្រគុណម្ចាស់សួរទៅហើយបាត់មើលទៅប្រភពស្ងួតមុខស្ងួតមាត់មិនតាន់ស្ងាត់អញ្ចឹងបើសិនជាមើលទៅប្រភពរៀងស្ងួតមាត់រៀងស្ងាត់ស្ទើរក្រាបស្ទើរកថែងបើសុំបីធរនោះនៅវិញក៏សង្ខេបដឹកដែងលាមហាផែទៅដែរតាំងណាឥឡូវប្រគុណម្ចាស់ដូចជាមិនតាន់អីខ្ញុំកណាវាចិត្តប្រផិតប្រផោយប្រគុណម្ចាស់សួរថាតបតបដោយធរអីហើយស្នងស្នងអាណិចហើយសងនឹងសងអាណិចសងអាណិចរួចគេថាបើសងមិនរួចសងទៅអីសួរនឹងសងដែរញោមគួរតែឆ្ងល់អញ្ចឹងដែរអាម៉េចហៅថាតបពាក្យថាតបនេះបានន័យថាប្រព្រឹត្តត្រឡប់តបវាមាន2បែបតបគុណមួយតបទោសមួយអាប្រជាត្រឡប់មកវិញសាឡងត្រឡប់មកវិញអានឹងតបទៅញោមណាតបទោសដូចជាញាតិញោមម៉ែឪស្ដីថាបន្តិចបន្តួចដាក់កូនអញ្ចឹងទៅអាកូននឹង4 5ម៉ាត់តបមកវិញមិនម៉ែឯងចាស់ចង់ឈ្នះក្មេងត្រូវត្រឡប់មកវិញអញ្ចឹងមកហើយម៉ែដាក់មកដៃទៅកូនលេងពីជើងមកអានឹងតបតែប៉ុន្តែតបនឹងពុទ្ធហានថាតបទោះមិនឲ្យតបចឹងទេហើយជើងកាលនិយាយឲ្យឈ្នះកូននេះម៉ែល្អឬតបពីវាមកទៅកូនលេងមកកណាត់យកមកតែមកប៉ែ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 មកអានឹងតបដែរតបខុសអាយតបត្រូវបានដល់ការប្រព្រឹត្តទៅតាមធម៌ជាទួលនីតិរបស់កូនទាំង5យ៉ាងហ៎ដែលគេហៅថាបតោនេសានតរេសាមីគាត់ធ្លាប់ចិញ្ចឹមយើងមកទំនុកបំរុងចង់ផ្ដាមអាម៉េចកូនចៅចិញ្ចឹមទំនុកបំរុងចង់ផ្ដាមបាយទឹកនំចំណីឲ្យគាត់អញ្ចឹងវិញទៅគួរច្បាស់យ៉ាងអញរំពេញចិត្តកិច្ចចាំងនេសាំងករេសាមិធ្វើកិច្ចការឲ្យគាត់ដូចជាមានកិច្ចពិធីបន់ទៀនឬក៏ជួស្រែដកស្ទូងជាដើមអញ្ចឹងទៅហើយក៏លវាងសាំងកបេះសាមិប្រព្រឹត្តសំគួរថាអាតាពូចពងវងតកូលទាយាចាំងបដិបជាមិប្រតិបត្តិឲ្យសំគួរជាអ្នកទទួលមរតកគាត់កុំឲ្យបង្ហាញបង្ហើយអស់ត្រឹមកូនគេតំណាលគេអាករពីដូនពីតាពីម៉ាពីកងមកយកមកបង្ហាញបង្ហើយអស់ត្រឹមកូននឹងក៏មិនកើតដែរអាយបើគាត់ឆ្លាប់ទៅហើយធ្វើបន់ទៅជូនគាត់ប៉ុណ្ណឹងអាហ្នឹងគេហៅថាតបមិនតងតងទេប៉ុណ្ណឹងនៅត្រឹមតបឡើយទេញោមនឹងតបអាយពាក្យថាស្នងស្នងនឹងជំនួសរបស់ចាស់តំណែលឲ្យរបស់ចាស់ដូចជារបស់ចាស់ដូចប្រគុណម្ចាស់ប្រគូអង្គប្រជុំអញ្ចឹងពីដើមគេមានអ្នកប្រាជ្ញល្បីល្បីហ៎ញោមដល់តអ្នកប្រាជ្ញនឹងសគុណអស់ទៅបានប្រគុណម្ចាស់នឹងមកស្នាក់មកស្នងតំណាងអ្នកប្រាជ្ញនោះនឹងតំណាងអ្នកប្រាជ្ញទៅញោមនឹងអញ្ចឹងនឹងស្នងហើយបុរាណគេថាតពាំងស្នងអាស័យកូនប្រុសស្រីស្នងម្ដាយឪពុករូបគ្រូបាត់ទៅរូបម្ដាយបាត់ទៅគេឈ្មោះម្ដាយនៅនឹងកូនទាំងឡាយដែលមានកតញ្ញូនឹងឪពុកម្ដាយអាចឲ្យពុនរៀននៅលោកទាំង3អញ្ចឹងស្នងខុសក៏មានត្រូវក៏មានបើស្នងខុសគេនិយាយពីជំនាន់ឪវានឹងខូចកំពូលហ្មងឲ្យតែមានរឿងមានលខោនមានកុនកលាយណាគេភ័យណាស់តែគាត់នឹងមកប្រកាសទីមានរឿងឆ្លោះគ្នាតែហ្មងហើយបើដាកាត់ភូមិណាបាត់មន់ភូមិនឹងមកបន់អញ្ចឹងស្រួលទៅវិញអស់ស្បែកជើងទីមេគូគូបមេក្រោតែប្រហែលបាក់ទៀតដើរកាត់ភូមិគេនឹងតែស្រួលឆ្នាំបាយជ្រូកក៏យកដែរឥឡូវឲ្យវានឹងស្លាប់ទៅបាត់បានកូនមកនិយាយពីដូចដល់ហើយតែប្រហែលបាត់ទាំងថ្ងៃណែអានឹងស្នងដែរតែស្នងនឹងស្នងខុស
ประพุทธมันเอาสนองจังที่แกเอาสนองเต้ยโดยไม่เอาไปดามจีเนี่ยบอลจีเนี่ยตีนมาโกนจานบอลตีนจังเต้ยนะโดยไงนั่งจังไปดามการจีนวันตานั่งกอดกับทั่วบอลจังได้ตุ้ยจูเมตดาไปดาตอสนองฟองคนไอ้คนนั่งหอซีเมนบานเฟื่องจังกระโตแต่เจ็ดเต้ยไปเจ็ดแต่บานบอลนั่งกัดกอดฤทธิ์จมเรื่องโตแต่เจ็ดแต่นั่งเกะท้าสนองเต้ยอ่ะแล้วประกันมาจับจดสำนวนสำคัญขัดซองซองนั่งอ่ะไม่ซองนั่งไปจะเปะจะเปะนะหน้าจะเปะก้นเมตตาไปหน้าก้นนั่งใส่ก้นนั่งใส่กระไดรอยื่นจะเปะก้อนเราจะไปยื่นจะเปะก้อนยังถ่ายซองซองได้อ่ะไม่บางทีมัวถ่ายซองแม่อาริบรอบมันนั่งตอนซองเลยจุนใบจุนตักนมจำในตอนซองเลยตอนแต่ดักนอนก้อนเอาเมียนทอตังบูนได้จะทอแหละคันมันนั่งไปชิมซองก้นอ่ะไม่เอื้อมตอนเมียนเสถียรยังก็ได้เมียนเสถียรไม่เอื้อมตอนเมียนซ่ายังก็ได้เมียนซ่าไม่เอื้อมตอนเมียนจะแกะยังก็ได้เมียนจะแกะไม่เอื้อมตอนเมียนปัญญายังก็ได้เมียนปัญญานั่นแกหายซองอ่ะเฮ้ยไปจองดังทายยังระเบียบไม่จำสตาร์ประกันมาจ้ามาท้ายอภัยจะลบสมได้เนี่ยแล้วตัวยังยังเนี่ยด่านยังระเบียบไม่เฮ้ยซองนั่นแต่ซองมันรวยแต่ได้ซองเถอะไอ้ทำมันรวยก็ได้ก็ตัวเนี่ยตีเถอะแต่ซองปีพวกทอนั่งไปจีตัวในตีระบอกก้นถ่ายตอบนองฟองก้นบางก้นนั่งไอชิโมทายจีก้นกัดแต่ยูไอบะก้นหน้าแจฟองก้นปะนั่งโยมเก็บบัตรพลายบุญเมาเตยมารู้ปลายเตยในชาณาโซระกายเก็บบัตรเวียจัดโยมสลับตั้งบานทานซัวบะมันซัวมันลูกมึงจังตัวในตียืนจีก้นละอ๋อจีอาเตจีตะบอกท้ายโดยแน่ฟองใบฟองมันรู้ก็เตยแต่ฟองได้โดยแต่ยึดโยมปะก้นมาจ้างจังอ่ะปะก้นมาจ้างเมาบัวนั่งฟองใบเหมือนบานตราเชื่อประพุทธขนองปัจจบอนนั้นก็ประกันมาจ้างในต่อสู้เรียนทอได้ศักดิ์ตาได้จังยืนซองจังได้สมบัยเหมือนตอนรู้จีเถื่อแต่ซองจังไอ้จังไอ้ขยมกันนะชลาวิบาลนะประปันได้เลยประกันมาจ้างในมนต์เมาไปไงไอ้ศักดิ์ตาขนองกับปีนาขบวนนาน้องแต่จังขบวนนั่งมาสมได้แกบเงียบโยมพองจ้าไอ้ตุ่มเต็งจะก็ได้ถึงรู้จะก็ได้ขยมกันนะพองขยมกันนะประเกณฑ์มาปะแน่สมนิมนต์ต่อตัวสาธุสันตังเข้าแวะมันนี่อนุไทยได้จำไรเงียบโยมจิตปล่อยสัตว์อนุไทยบานชลัยรีบรอบมอปัจจิปิรู้การเด็กเฟอร์อัฐาติบายมาเฟอร์อัมหาไทยขยมก็โดยเชี่ยปกติไม่จ้าออกโลกจิตปล่อยสัตว์ได้จีเนสสวรรค์นั้นลูกสนับบานหายก็สมออกคนอนุไทยได้แต่อนุไทยตัดสายมหาไทยบานมิ้งนะข้ามหาไทยขยมนั้นตำนางเอาเนี่ยปลาเออบุกเอาอีทำเนี่ยปลาตำนางเอาเนี่ยปลาใช้ก็เชื่อแต่ตัวได้นะนุไทยออกคนนะนะนุไทยบานสะสารไอ้บุษณะเอาทงยิงหนึ่งทีก็มหาไทยขย่มแต่ตัวได้อัดสารได้เอาไอ้ก็โย่ได้เอาแต่บานเอาแต่นุไทยเอาไอ้จังเตียนเงียบโยมหยิบปัดใบซับตำนาการในทอดติสนาปะไฮจีมันอาจปะตอแต่ตีบานเต๋สันมาพาทอดติสนาสังไข่ใบคลีสันมาพาจับไปนะมันตอนจับสอบกรุไปนะสันนมัพพะจับเองผีปลัวดาวโยงแต่ตามกาลวิลีหายโยงแต่ตามกาได้เงียบโยงจะปวดบาดซับลูกสับลูกกุยนั่งกุยอยู่ได้หายตั้งแต่ติจมรันประรัตตัวคณีนั่งเตนี่สัมได้ทอนั่งมันเมาเชียงได้โดยฉะนั้นทอติสนาก็สันนมัพพะจับดาวสังเขปใบใครแต่ปัญญาไปจับหายสมมันนั่งไปจับในประทอติสนาในครองตีนิชยมประกาศนาได้จีปิติคอไปขังดาวนุกบานในรีบจอมเอาจีมหาไทยเอาจีอนุไทยเรานึ่งสมดอกเงียสักมหาไทยอนุไทยนั่งจันวิ่งเนี่ยสู้เนี่ยฉลาดนั่งจันวิ่งปีโปรไอเนี่ยสู้เนี่ยฉลาดบานแต่ในเลือกไกลเถอะดาวแต่จอมปีเลือกไกลเต้เงียสักนั่งเถอะแต่เล็กจอมมาวิ่งออกมาแต่ละครูโรงจำไรนู้นแต่โรงจำไรแต่ได้ขมาได้กิจลบสกอแต่ลูกตาอังประชุมนู้นแต่อังประชุมกิจรีแต่ได้ไอ้จังสันนมาถ่ายจับทอดเทศนาไปสุดท้ายไปคลายแต่ปัญหาติดจ้าให้มนุษย์ไปจับในประทอดเทศนาครั้งที่นี้พิมพ์มกนาธรรมาตำนานจูมกอัยโลกเตียนเนียทัพปนัยสมัยปรามเตียนประเทศปรามบ่อนสมบัติกองกามหาประสาวนี้จูนดาจิตโดนจิตตามากองได้บานใจทานแต่การโลกขังมกสมอวิบะวิญญาณบกปการิจนลุงมกปัสสถานที่นี้ดำใบอันโมตเนียตัวกองกามหาประสาวนี้บัสนาจิตปปการิจนต่างอ่อนนุ่มเหมือนตานตั้งเหมือนตานลือเตพูนเตาเตบัสังเคโยบอกปัดออกเตบอกบดเตบดานเนี่ยไทยรสาพมไพดายประตปีกรีวงกับสมบัติสาก็อโมให้มาป้อนจนให้มาเปลี่ยนพิเศษติดปราชนันทำไมฉนันชูสังรัตสะพุทธสะกรายปีป้อนปรามรอยหาสปีปนิมตรงสักเทวีสมเมตตาช่วยพลอยจันเปรียเนี่ยประเดี๋ยวสันทิจวันปปการิจนระบอกออกโลกต่างอ่อนได้เกียรติเนียทัพประเดี๋ยวสมัยบนกระโดดเกียรติปปการิจนระบอกปฏิบัติสัตว์ต่างหลายเอามาแต่ตัวมหาบอนก็สอบพอบอนในครั้งปีนี้ได้อำนาจในการดับปะทอติสนาส้มเอาวิบะวิญญาณ
นักขันบาลโลกตนุตะการนักน้องโสกเตสุตีบาลโลกเกิดท่านพบตกพบภัยกับใบอาคารลอยบาลโลกบานตาพบตกพบภัยสไรสุสไดตะการน้องรัตนวิมีนเซนเซย์หายกับปลิกเงียบเพียดักเนตรอัลกอสับซาตะการเจสไรมังกรบอลสกัดการจำรานอายุดาวเงียบโยมจิตปฏิบัติสาบานสอบกาสอบวิริยมายางเวงเกียรติเงียบโยมปัทนาอย่างน่าบานสำหรับอย่างนุปัทนาบับบานบับปัทนามาภัยบานมาภัยปัทนาเศรษฐีบานเศรษฐีปัทนาออกญาบานออกญาบ้าลูกเย่ลูกตาหน้าปัทนาไอ้ยาดำลูกจมเตี้ยวก็ปัทนาเจ้านะสอบบานสำหรับดูบำนองฟองปัทนาเรียงเรียงคลุนกับใบอาคารลอยอายังธรรมติสนารีปทอติสนาหังคือธรรมาเพียสิตาบานสันได้หายนัตเตตากสันนมาตะเป็นจอบแต่ตามกำนัดกาลเวลีแต่ปนัยเอวังเนียงขยมทรงอแปรกลนังอกลจมปูกาตุสนา